ด้านบนนะครับ 오늘 이 신학교 개교 예배를 통해서 예배 위원이 되시는 우리 내빈께서는 제가 이름을 호명할 때 단상으로 강대상 쪽으로 나와 주시기를 바랍니다. ท่านศาสตราจารย์สุโขไว้เอก 탄래 김건희 목사님, 탄이 벤 서선아찬 김모이 벤 프라탄 급 프로모 그리고 탄티성 총은 신학교 얘기니까 탄이 벤 서선아찬 목가 벤 크리스찬 카울리의 카나 부포크롬 사파 피아로케이 니 부포크롬 그 상판과 곧 탄니 벤 프라탄 부포크롬 프로무 피아로케이 짱모 학식 그리고 파타나 학식 그리고 탐 파타키 도와이까 이 라이탄 우리 장인도 목사님 탄이 벤 사사나찬 장인덕 กับโปรโมทนักมาสองนิดหนึ่งโอ้ดีเดี๋ยว우리 정기분양 안 보이시죠? 카나 피아로케이 미 부부크럼 삼판과 곤 탄니 거 나이 카나 부부크럼 거미 라이 파이 테네 탄니 거벤 프라탄 추어이 벤 프라산양 판타키 갑 박스칸 보이 폼기도와 부부크럼이 마 거의 마 거의 양 탁식 폼기도와 시시클 아니요. 그리고 탄기기는 김동모형은 투표를 해계시 먼저 공식적인 자리입니다. 탄이 그벤 부포크럼 벤 헤라리 각 프로그램 그리고 라이콘 아도이칸 7글자 그 글자 강남대청 콘타이 라이콘과 루자 프랭카울리 강남스타일, ใช่ไหม 마차 강남, 마차 흥선, 담본 강남, 7글자권 강남 대청, 부포크롬 쌍콘, 권사님도 소개했어요. 권사님도. 한번 뒤로 한번 보시고 그리고 전철수 정 탄이 벤 부부크로보 그거 헤라니 사파 피아로케이카 오케이카 벤 부부크로 벤วันนี้ก็ อาจารย์ก็ถ่ายวิดีโอครับผมครับเราปรบมือต้อนรับทีมคณะมิชชั่นอีกครั้งหนึ่งนะครับครับผมในการร่วมครับขอโทษภรรยาผม ใช่ดึงอาจารย์ฟ้าไม่ได้อาจารย์ ตอนนี้เป็นผู้ซ่อนพัฒนาคดีโรงเรียนศาสตร์ศึกษาโดยการต้อนรับอาจารย์ฟ้าครับ 이렇게 살아요. อาจารย์ลีลืมสิ่งที่สำคัญที่สุดแล้วครับผมขอบคุณพระเจ้าครับสำหรับทีมมิชชั่นที่เราได้ร่วมพันธกิจด้วยกันนะครับในเช้าวันนี้อีกครั้งหนึ่งนะครับขอยินดีต้อนรับแขกผู้มีเกียรติทุกท่านนะครับที่มาร่วมในการนมัสการในเช้าวันนี้นะครับขออนุญาตกล่าวต้อนรับแล้วก็오늘 이 자리에는 이제 각 교회 지금 목회자가 없는 많은 곳에서 신학교에 들어와서 공부하려고 하는 분들도 있고 또 각 교회 대표 한 분이라도 그래서 참석하신 분들이 있고 한국에서 오신 위안들이 네 분들이신데 모든 한 분 한 분 환영하고 또 축복합니다. 또 참석해 주시고 함께 해주셔서 감사합니다. ครับยินดีต้อนรับนะครับคณะผู้บริหารจากโรงเรียนศาสตร์ศึกษานะครับที่มาร่วมในครั้งนี้นะครับไม่เพียงแต่มาร่วมนะครับยังสนับสนุนบุคลากรมาร่วมในครั้งนี้ด้วยนะครับขออนุญาตแนะนำนะครับท่านแรกนะครับท่าน
ผู้ปกครองศาสตราจารย์กิตติคุณนะครับดรประพัน 이 ธ์พัศ 시간에 นียกรผม 소개합니다. 우리 이사장ผู้รับใบอนุญาตนะครับและผู้จัดการ 그리고 학교에서 오셔서 오늘 이렇게 또 기를 해주고 และ 계십니다. เป็นที่ปรึกษาภาคตลอดเวลาที่ผ่านมานะครับจนถึงเดี๋ยวนี้นะครับครับผม 이 친학교 위원으로도 저기 학교 이사장님으로 활동을 하고 계십니다. ท่านที่สองนะครับท่านอาจารย์อมรรัตน์ปินวรรณานะครับเดี๋ยวนี้เป็นผู้อำนวยการโรงเรียนศาสตร์ศึกษา 두 번째 우리 사사특사학교 교장 선생님 รองสามท่านนะครับมาวันนี้นะครับรองบุญเพิ่มสุริยมงคลครับ 학교 교감 선생님, 교감 선생님. ผู้ว่าการรองยานของนักหินครับรองฝ่ายกิจการโรงเรียนอีกท่านหนึ่งรอง 이분 동생이에요. อ๋อครับ น้องชาย น้องชายผมครับ รองอีกท่านหนึ่งครับรองรุ่งฤดีนะครับ สุริคำแดงมันตัดครับ 그다음에 학교도 교감 선생님, 교감. รวมถึงคณาจารย์ทุกท่านนะครับ ที่มาร่วมในครั้งนี้ทีมดนตรีโดยอาจารย์กิติศักดิ์ทาทองและทีมงานนะครับแล้วก็ 오늘도 예배 때 음악을 연주해 주시는 คณาจารย์ทุกท่านครับขออนุญาตได้ยืนขึ้นนะครับ ฝ่ายศาสนกิจโรงเรียนนะครับนำโดยอาจารย์คนึงนิดผุมุนนะครับเราขอบคุณสำหรับทีมงานศาสนกิจในวันนี้ด้วยของโรงพยาบาลของโรงเรียนที่มาร่วมกันนะครับ อีกท่านหนึ่งผมขออนุญาตแนะนำนะครับในส่วนของโครงการจัดตั้งพระพิธรรมนะครับในวันนี้ท่านอนุศาสนาจารย์ดร.วีรยุทธแก้วใจนะครับอนุสาสกโรงพยาบาลโอเวอร์บรุกนะครับ 오늘로 병원에서 일하시고요. 현재 태국교회 CCD 그 신학분과위원회 위원이십니다. ท่านก็เป็นที่ปรึกษาในเรื่องของการจัดทำหลักสูตรแล้วก็การดำเนินการ 학교 커리큘럼을 짜고 그럴 때 저희들이 스스로 짠 게 아니고 우리 혼자만 짠 게 아니고 이게 CCD 안에 있는 위원이시기 전에 위원장도 하셨어요. 그래서 바로 신학분과위원회 지도를 받아가면서 계속 커리큘럼과 교수들을 계속 임명하면서 계속 지금 하고 있습니다. 우리 혼자 심내 단독으로 하는 게 아닙니다. อีกกลุ่มหนึ่งนะครับผมขอแนะนำในส่วนของศาสนาจารย์ที่จากภาคที่ 10นะครับที่อยู่ร่วมกับเราในวันนี้นะครับขอได้ท่านได้ยืนขึ้นทุกท่านนะครับศาส 우리 นาจารย์จากภาค 신도의 ที่ 10 목사님들, 신도의 목사님들, 저기 신도라고 하는 목사님들이 총 8분 중에 오늘 6분이 오셨어요. 저도 하나. และสิ่งที่สำคัญอยากจะแนะนำในวันนี้นะครับ คือทีมงานของที่จัดภาคที่ 10นะครับที่ได้รับใช้ตลอดระยะเวลาที่ผ่านมานะครับท่านแรกนะครับท่านอาจารย์มนตรีหมอแปลประธานที่จัดภาคที่ 10นะครับ 입니다. 신도 예. ท่านที่สองนะครับศาสตราจารย์ประสิทธิ์ธุรวรนะครับ 자, 우리 รองประธานที่จัดภาคที่ 10ครับท่านที่สามอาจารย์บุญเกียรติฝนทองวิจิตรนะครับ 노예 ผู้ 선임, การ 노예 ครับ 선임. ท่านที่สี่ผู้ปกครองจันทรากาทูครับ โดย การเงิน ด้วย ข เกี อย รง ติ เรานะครับ เราขอบคุณพระเจ้านะครับและที่ปรึกษานะครับอยู่ที่นี่ท่านศาสตราจารย์ประสิทธิ์ตาคำนะครับท่านครับ 고문 우리 อาจารย์บุญเพิ่มอีกครั้งหนึ่งนะครับ ที่ปรึกษาภาคด้วยนะครับ 그리고 ครับ 고문이십니다. 고문, 노예. 고문. รวมถึงกรรมการดำเนินงานครับ วันนี้มี 2-3 ท่านที่มาร่วมครับ ขอเชิญยืนขึ้นด้วยนะครับในทีมงานภาคของเรา 그다음에 ที่เราได้ทำงาน 노예 ร่วม 고문 กัน 전에 ครับ 노예장님 하신 분들이에요. 고문 ครับขอบคุณพระเจ้าครับโอเคก็ในเวลานี้เราก็จะเริ่มนะครับในการนมัสการพระเจ้าในเช้าวันนี้ 먼저 예배를 드리기 전에 이제 저희들이 소개를 조야모드를 인사를 하는 시간을 잠깐 가졌고요. 이제 예배로 들어가도록 하겠습니다. พระวจนะคำของพระเจ้าจากพระธรรมสดุดีบทที่ 113นะครับข้อ1ถึง3กล่าวว่าจงสรรเสริญพระเจ้าเถิดบรรดาผู้รับใช้ของพระเจ้าเอ๋ยจงสรรเสริญพระเจ้าเถิดจงสรรเสริญพระนามพระเจ้าสาธุการแด่พระนามของพระเจ้าตั้งแต่บัดนี้เป็นต้นไปเป็นนิจตั้งแต่ที่ดวงอาทิตย์ขึ้นจนถึงที่ดวงอาทิตย์ตกพระนามของพระเจ้าเป็นที่สรรเสริญ 오늘 이 예배를 드리며 하나님 앞에 말씀으로 시작하고자 합니다. 할렐루야.
시편 113편 1절부터 3절의 말씀입니다. 할렐루야 여호와의 종들아 찬양하라 여호와의 이름을 찬양하라 이제부터 영원까지 여호와의 이름을 찬송할지로다. 해 돋는 데서부터 해 지는 데까지 여호와의 이름이 찬양을 받으시리로다. 아멘. อธิษฐานสรรเสริญขอบพระคุณสารหะและทูลขอการทรงนำจากพระเจ้าโดยศาสตราจารย์สุขมบริเกตศรีบานคริสตจักรเบธาเนียภาคที่10ขอเชิญครับ 이 시간에 예배를 하나님께 올려드리면서 여는 기도를 하나님께 드리도록 하겠습니다. 아짠 아티탄 레오레코폼 사로 닌나 พระโพธิ์ทราบพิบัติจึงมาแต่ละพิบัติตะมุลละตักกิโลจิลิบลาตุมาจะนี้ไงตัวใหญ่นักภาษาเนี่ยวิชาเชื่อว่าเราต้องคิดเราภาษามันดีขึ้นแล้วนะตลอดปีไปแล้วต่อไปคือไปแล้วต่อไปไปแล้วมันจิลิบลาตุมาเนาะเราช่วยตัวให้เฮสุโขวัโขนักภาษาเรื่องโกดตาMudah malam kepala kita kotor, bisa suicu, apa ni pakai cerah, dapat tak kalau mana ada sesuatu orang diri, dapat sana ke kotor pun, dapat macam mana, kita ada tadi, cara paci betul, tidak ketuk kerja kita, begini, orang pada macam apa ini, dia perlu kita, lepas ini nampak sana ke Udah barang coba seperti ikan Rasul sudah tahu dengan buku kacunya di tempat kita kefir dan sudah masuk ke baca curi macam sebab pada ke hello lolo dua pada yang boleh kita sebab ke apa dah ke sesi tengok dulu tak kena kecil lagi apa dah nak ke kena kita lagi pada buku kacunya Sudah baca baik, kalau mata mengalir kepada ke, atau berdoa malam apa yang tak kaya le, tak paksa tak. Tapi dah sudah paksa kini lah. 살아계신 하나님 아버지, 오늘 이 신학교를 개교함에 있어서 하나님의 은혜에 저희들이 감사하지 않을 수 없습니다. 하나님 저희들의 감사와 찬양을 받아 주옵소서. 또한 이 귀한 신학교를 통하여 신노예를 비롯한 이 태국 땅의 복음화를 이루어낸 귀한 인재들이 리더들이 이 학교를 통하여 배출되게 하여 주옵소서. 게다가 태국의 복음화를 이루게 하시고 하나님 앞에 영광 돌리는 저희 또 태국교회 주님 축복하여 주옵소서. 이 예배 또 참여하시는 많은 분들을 축복하시고 특별히 예배를 참여를 통하여 귀한 สรรเสริญพระเจ้านะครับ2เพลงนะครับเพลงแรกจะเป็นคณะของคริสตจักรภาคที่10นะครับจะมีโอกาสได้ถวายเสียงเพลงที่2นะครับจากศาสนกิจโรงเรียนศาสนศึกษานะครับ Yesu
박사 학교 선생님들의 찬양이 있겠습니다. 하나님이 하시는 모든 일은 다 아름다운 것입니다. 내 교회 우리 하나님이 따라 어떠한 방식으로 하나님 우리 곁에 항상 계십니다. 하나님 우리 곁에 항상 동행하십니다. 하나님을 의지하는 그때 하나님의 사랑을 우리에게 보여주십니다. 어떤 어려운 만날지라도 우리는 걱정하지 않습니다. 하나님을 믿으세요. 하나님을 신뢰하세요. 평안으로 다스려 주십니다. 하나님의 모든 것은 아름답습니다. 어떤 길을 지나도 하나님의 길에 우리가 함께 걸어가십니다.เพลงนมัสการพระเจ้าพระเจ้าข้าพระองค์เจ้าข้าแต่ข้ายำเกรงพระองค์เจ้าเป็นสรรเสริญพระเจ้าครับขอเชิญ 모두가 생각하시고 주 하나님 지으신 모든 세계 정주문 장님 복종 보내드렸어요. 하나 모두를 보내드렸어요.
이 시간에 우리 한국어로도 하나님이 주신 말씀을 보겠습니다. 이사야서 6장 8절의 말씀입니다. 내가 또 주의 목소리를 들은즉 이르시되 내가 누구를 보내며 누가 우리를 위하여 갈고 그때에 내가 가로되 내가 여기 있나이다 나를 보내소서. 아멘. 이 시간에 우리 김문희 목사님 나오셔서 귀한 하나님의 말씀을 전해주시겠습니다. 살로몬 신학교 개교 때문에 이렇게 말씀을 전하러 왔는데 제가 이 치앙라이에 오면서 언어를 하나 더 배웠어요. 제가 한 5개국어쯤 해요. 굿모닝, 굿텐, 그런데 이번에 하나 더 배웠습니다. ค่ะก็ขอแสดงความยินดีนะคะเนื่องในโอกาสเปิดพระคริสตธรรมนะคะ 사와디카 สวัสดีค่ะ 살로몬 신학교의 개교를 축하합니다. 그리고 이 거룩한 곳에서 새로운 사명의 길을 가는 여러분 모두에게 주님의 평화와 은혜가 임하시기를 축복합니다. ค่ะก็ขอแสดงความยินดีอีกครั้งหนึ่งนะคะก็ขอบคุณขอพระคุณและสันติสุขของพระเจ้านะคะที่จะสถิตอยู่กับพวกเราในเช้าวันนี้นะคะ 우리는 왜 여기서 공부를 해야 되고 또 왜 무엇 때문에 이 길을 걸어가야 합니까? 그것은 바로 하나님의 부르심 때문이고 그 부르심에 응답하기 위해서입니다. ทำไมเราต้องเรียนที่นี่นะคะทำไมเราถึงต้องควรเดินเส้นทางนี้นะคะเป็นเพราะการทรงเรียกนะคะเราถึงต้องตอบสนอง 오늘 성경 말씀은 이사야 선지자의 부르심에 관한 이야기입니다. 본문의 말씀은 신학교의 길을 가려고 하는 여러분 모두에게 귀한 도전과 힘을 줍니다. พระธรรมในวันนี้นะคะเป็นเรื่องราวของการทรงเรียกของผู้เผยวจนะอิสยาห์พระธรรมในตอนท้ายท้าทายเรามากนะคะขณะที่เรากำลังติดตามพระเจ้า 이사야는 성전에서 환상을 봅니다. 보좌에 주님이 앉으셨고 높이 들린 옷자락이 성전에 가득합니다. 천사의 일종인 스랍들이 날개로 얼굴도 발도 가리고 날면서 찬송하고 노래합니다. 거룩하다, 거룩하다, 거룩하다. 만군의 여호와여 그의 영광이 온 땅에 충만하도다. ในพระธรรมอิสยาห์นะคะบอกว่าอิสยาห์เห็นนิมิตในพระวิหารคือมีพระเจ้าทรงประทับอยู่บนบัลลังก์ในพระวิหารเต็มไปด้วยพวกเซราฟิมบินด้วยปีกและใช้ปีกปกคลุมใบหน้าและเท้าร้องว่าบริสุทธิ์บริสุทธิ์บริสุทธิ์พระยาเวห์จอมทัพแผ่นดินโลกทั้งสิ้นเต็มด้วยพระสิริของพระองค์ 하나님의 영광이 가득한 그 거룩한 자리에서 이사야는 자신이 얼마나 연약하고 얼마나 부족하고 얼마나 죄된 존재인지를 깨닫습니다. 바로다 나여 망하게 되었도다 나는 부정한 사람입니다. ในสถานที่นั่นนะคะเต็มไปด้วยพระสิริของพระเจ้าและความบริสุทธิ์ของพระเจ้าอิสยาห์นะคะตระหนักว่าตนเองเนี่ยเป็นผู้ที่อ่อนแอและเป็นคนบาปวิบัติแก่ข้าพเจ้าเพราะว่าข้าพเจ้าพินาศแล้วข้าพเจ้าเป็นคนริมฝีปากไม่สะอาด The first 신앙을 시작하는 우리 역시 먼저 하나님의 거룩하심 앞에 서야 합니다. 신앙은 단순한 학문이 아니라 거룩하신 하나님 앞에서 자신을 바라보는 공부입니다. 하나님 앞에 설 때 우리는 비로소 우리 자신의 한계와 부족함과 제약을 보게 됩니다. 주여 나는 부족한 사람입니다. 나는 망한 인간입니다. 나는 아무것도 아닙니다를 고백해야 합니다. ประการแรกนะคะเราซึ่งเริ่มต้นเส้นทางศาสนศาสตร์ใช่ไหมต้องยืนหยัดต่อหน้าพระพักตร์ขององค์พระผู้เป็นเจ้านะคะศาสนศาสตร์ไม่ใช่เป็นเพียงแค่วิชานะคะแต่เป็นการศึกษาสำรวจตัวเองระหว่างเรากับพระเจ้าผู้ยิ่งใหญ่ 누가복음 5장에 보면 예수님의 제자 베드로에 대한 얘기가 나옵니다. 어느 날 밤새도록 고기를 잡고 그물을 씻고 있는데 예수님께서 오셔서 배를 사용해서 말씀을 가르치신 후에 깊은 데로 가서 고기를 잡으라고 말씀하셨습니다. 그런데 베드로는 말하기를 내가 밤새도록 고기를 잡아봤는데 한 마리도 못 잡고 헛수고했습니다. ในพระธรรมลูกาบทที่5นะคะเปโตรกำลังตกปลา
คืนนะคะและกำลังทำความสะอาดอวนของเขาอยู่ เมื่อพระเยซูเสด็จมาพระองค์ตรัสให้เขาออกเรือไปในที่น้ำลึกแล้วก็จับปลาแล้วก็บอกเขาว่าเปโตรนะคะบอกว่าข้าพเจ้าเป็นชาวประมงแต่ข้าพเจ้าตกปลาทั้งคืนแล้วแต่ไม่ได้อะไรเลย 베드로는 계속해서 고백했습니다. 주님, 그러나 그렇게 말씀하시니까 한번 제가 그물을 내려보겠습니다. 그런데 기적이 일어났습니다. 고기가 엄청나게 많이 잡혔고 성경은 그물이 찢어질 정도로 잡혔다고 했습니다. 자기들이 분명히 밤새도록 잡은 곳인데 한 마리도 못 잡았었는데 예수님께서 말씀하시고 나서 그물을 내렸더니 그물이 찢어질 정도로 잡힌 것입니다. 거기서 그는 예수님의 위대함과 거룩함을 본 것입니다. 우리와는 다른 존재인 것을 알게 된 것입니다. แต่เมื่อพระเจ้าตรัสดังนั้นแล้วนะคะข้าพเจ้าก็เชื่อฟังแล้วก็หย่อนแหลงแต่แล้วอัศจรรย์ก็เกิดขึ้นใช่ไหมคะเปโตรได้ปลาจำนวนมหาศาลพระคัมภีร์เนี่ยกล่าวไว้ว่าพวกเขามาหาปลาทั้งคืนแต่ไม่ได้ปลาแม้แต่ตัวเดียวแต่เมื่อพระเยซูตรัสพวกเขาก็จับปลาได้มากจนอวนแทบจะขาดนะที่นั่นเขาได้เห็นความยิ่งใหญ่แล้วก็การอัศจรรย์ของพระเยซู 그래서 그가 말했습니다. 주여, 나는 죄인입니다. 나를 떠나십시오. 그렇습니다. 하나님 앞에 서면 우리는 보잘것없는 존재입니다. แล้วเปโตรก็กล่าวว่าขอท่านจงออกห่างไปจากข้าพเจ้าเถิดเพราะว่าข้าพเจ้าเป็นคนบาปใช่แล้วนะคะเรายืนอยู่ต่อหน้าพระพักตร์ของพระเจ้าเราเห็นความบกพร่องของตัวเราเอง 이것이 신학도의 출발입니다. 나는 죄인입니다. 나는 부족합니다. 그러나 주님은 다 아십니다. 모든 것의 주인이십니다. นี่คือจุดเริ่มต้นของการศึกษาพระคิดธรรมนะคะฉันเป็นมนุษย์ที่มีข้อบกพร่องฉันไม่รู้อะไรเลยฉันเป็นคนบาปนะคะ 세컨, 그때 이사야에게 하나님께서 그 천사를 통해서 제단 숯불을 가지고 입술을 이렇게 지져 놓습니다. 7절 말씀에 보면 악이 제하였고 네 죄가 사하여졌느니라 라고 했습니다. ในพระธรรมอิสยาห์นะคะบอกว่าแล้วองค์หนึ่งในพวกเซราฟิมบินมาหาข้าพเจ้าในมือมีถ่านเพลิงซึ่งท่านเอาคีบมาจากแท่นบูชาและท่านแตะต้องปากของข้าพเจ้าพูดว่านี่แน่สิ่งนี้ได้แตะต้องริมฝีปากของเจ้าแล้วความผิดของเจ้าก็ถูกขจัดและบาปของเจ้าก็ได้รับการลบล้าง 죄를 고백한 이사야에게 혼난 게 아니라 그에게 용서와 회복을 경험하게 됩니다. 베드로도 마찬가지입니다. 나는 죄인입니다. 나를 떠나소서 했을 때 예수님께서 말씀하시기를 무서워하지 말라. 이제 네가 이후로는 사람을 취하리라 라고 말했습니다. แต่พระเจ้านะคะทรงให้อภัยต่อหน้าพระพักตร์ของพระเจ้านะคะอิสยาห์ได้รับการอภัยโทษนะคะไม่ถูกพิพากษาและเปโตรก็กล่าวว่าข้าพเจ้าเป็นคนบาป 우리가 이 거룩한 곳에 모여서 공부하는 할 수 있게 된 이유는 다른 것이 아니고 예수님을 만나 연약하고 부족하고 제약된 삶이 예수님의 십자가의 보혈로 용서받았기 때문입니다. 우리는 아무것도 아니지만 그걸 고백하는 것이 새로운 출발입니다. 우리가 이 은혜의 체험 없이는 결코 진정한 주님의 종이 될 수 없습니다. เราทั้งหลายนะคะมารวมตัวกันณที่นี่นะคะณที่แห่งนี้ก็เพื่อศึกษาเรื่องราวของพระเจ้าผู้ยิ่งใหญ่และแม้ว่าชีวิตของเราจะอ่อนแอแล้วก็เต็มไปด้วยความผิดบาปนะคะแต่เราจะได้รับการอภัยผ่านทางการสิ้นพระชนม์บนไม้กางเขนของพระเยซู 존 뉴턴은 노예선의 선장이었는데 그분이 대서양 한가운데서 폭풍 가운데서 하나님을 만났습니다. 그 폭풍 가운데서 간절히 기도했습니다. 나를 살려주시면 주님의 일꾼이 되겠습니다. 그랬을 때 하나님께서 그를 구원하십니다. 그래서 그가 나중에 목회자가 됐고 그는 노래했습니다. 나 같은 죄인 살리시 주 내 놀라와 잃었던 생명 찾았고 강명을 얻었네. ค่ะในจอห์นนิวตันนะคะหนูขออธิบายแป๊บหนึ่งนะคะ
จอห์นนิวนั่นเป็นกัปตันเรือนะคะที่ขนส่งทาสนะคะท่ามกลางมหาสมุทรแอตแลนติกนะคะเขาได้พบกับพระเจ้านะคะผู้ช่วยให้เขาให้รอดนะคะแล้วก็เขามีเพลงหนึ่งที่เขานึกขึ้นมาได้คือเราร้องพร้อมกันได้ไหมคะพระคุณพระเจ้าทั้งแสนชื่นใจ 여기 서 있는 나도 사실은 내 잘난 마음으로 살았고 할렐루야. 여기 서 있는 나도 잘난 마음으로 살았고 대학에서 국제 경제를 전공하고 부유한 삶을 살기를 원했지만 학교에 입학하자마자 해결하기 힘든 질병에 걸려서 몇 년간 고통을 당했습니다. 하나님의 손길만이 필요했습니다. 그때 간절히 기도했습니다. 주여 나를 살려주시면 하나님의 살아계심을 전하겠습니다. 그때 하나님은 내 기도를 들으시고 치료해 주셨습니다. 나는 결심했습니다. 그 후로 36년간 하나님의 위대하심과 하나님의 살아계심과 하나님의 구원의 복음을 전하고 있습니다. ข้าพเจ้าเองนะคะก็มีความภาคภูมิใจในชีวิตของข้าพเจ้าเช่นกันนะคะในช่วงมหาวิทยาลัยนะคะข้าพเจ้าได้เรียนเศรษฐศาสตร์ระหว่างประเทศนะคะแล้วก็มีความคาดหวังว่าชีวิตของข้าพเจ้าจะมั่นคงแต่ในทันทีที่ได้เข้าเรียนนะคะข้าพเจ้าก็ป่วยเป็นวัณโรคนะคะสิ่งที่สำคัญในช่วงนั้นนะคะที่นึกได้คือพระหัตถ์ของพระเจ้านะคะข้าพเจ้าอธิษฐานอย่างจริงจังนะคะแล้วก็ขอพระหัตถ์ของพระเจ้าเนี่ยที่จะโอบล้อมช่วยเหลือข้าพระองค์ไว้นะคะ 그래서 죄인임을 깨달은 이사야에게 하나님이 다시 물었습니다. 이제 은혜 없이 살 수 없다고 고백한 그에게 물으셨습니다. 내가 누구를 보내니? 누가 우리를 위하여 갈까? 누가 내 대신 이 백성의 구원의 전령자가 되리까? แป๊บหนึ่งนะคะอาจารย์นะคะได้เป็นผู้ประกาศข่าวประเสริฐของพระเจ้าเป็นเวลา36 ปีแล้วนะคะในพระธรรมอิสยาห์นะคะอิสยาห์กล่าวว่าในพระธรรมอิสยาห์เมื่ออิสยาห์สารภาพความผิดบาปต่อพระเจ้านะคะพระเจ้าตรัสถามอิสยาห์ว่าเราจะใช้ผู้ใดไปและผู้ใดจะไปแทนพวกเรา 그때 이사야가 대답했습니다. 내가 여기 있습니다. 내가 여기 있습니다. 나를 보내소서. 나를 보내소서. แล้วอิสยาห์ทูลว่าข้าพระองค์อยู่ที่นี่ขอทรงใช้ข้าพระองค์ไปเถิด 죄인임을 깨달은 베드로에게 예수님이 물으셨습니다. 무서워하지 말라. 나를 따르라. 네가 사람을 낚는 어부가 되게 하리라. 그때 베드로는 그의 동료들과 모든 것을 버려두고 예수님을 따라갔습니다. เมื่อเปโตรตระหนักว่าตนเองเป็นคนบาปนะคะพระเยซูจึงตรัสกับเขาว่าอย่ากลัวเลยจงตามเรามาตั้งแต่นี้ไปท่านจะเป็นผู้จับคนและพวกเขาก็สละทิ้งทุกสิ่งทุกอย่างติดตามพระองค์ไป 사랑하는 여러분, พี่น้อง 신학대학의 개교는 단순히 학교의 개교가 아니라 하나님의 부르심에 응답하는 공동체의 시작입니다. 우리는 이곳에서 단지 지식을 쌓는 것이 아니라 하나님의 거룩하심을 배우고 은혜로 회복되며 부르심에 응답하는 목회자, 교회의 일꾼이 세워져야 합니다. การเปิดสถาบันพระกิธรรมในวันนี้นะคะไม่ใช่เป็นเพียงการเปิดสถาบันเพียงเท่านั้นนะคะแต่เป็นจุดเริ่มต้นของการตอบสนองการทรงเรียกของพระเจ้านะคะเราทั้งหลายไม่ได้มารวมกันที่นี่เพื่อเรียนรู้เพียงอย่างเดียวนะคะแต่เป็นการฟื้นฟูความสัมพันธ์ระหว่างเรากับพระเจ้า 예수님이 부활하신 후 제자들을 불러 모아놓고 말씀하셨습니다. 마태복음 28장 18절부터 20절 함께 읽겠습니다. หลังจากที่พระเยซูทรงฟื้นคืนพระชนม์นะคะพระองค์ทรงเรียกเหล่าสาวกของพระองค์มาประชุมแล้วก็ทรงบัญชาพวกเขาในมัทธิวบทที่ 28 ข้อ 18 ถึง 20 นะคะ เราอ่านพร้อมกันดีไหมคะ1 2 3พระเยซูจึงเสด็จเข้ามาใกล้แล้วตรัสกับพวกเขาว่าสิ่งที่อำนาจทั้งหมดในสวรรค์ก็ดี
하나님은 말씀하셨습니다. 너희는 가서 모든 민족을 제자 삼고 세례를 베풀고 말씀을 가르쳐라. 그러면 내가 너희와 세상 끝날까지 너와 함께 하겠다라고 말씀하셨습니다. พระเยซูทรงเสด็จเข้ามาในโลกใบนี้นะคะแล้วก็พระองค์ทรงให้สิทธิอำนาจทั้งหมดในสวรรค์ก็ดีในแผ่นดินโลกก็ดีพระองค์ทรงมอบให้แก่เรา 신앙은 하나님의 부르심에 응답하는 여정입니다. 그 부르심에 제가 여기 있습니다라고 고백하고 따르는 것입니다. 주여 제가 따르겠습니다 라고 고백하는 겁니다. ศาสนศาสตร์นะคะเป็นการตอบสนองต่อการทรงเรียกของพระเจ้านะคะพระองค์กำลังมองหาบุคคลที่จะประกาศข่าวประเสริฐแห่งความรอดนะคะข้าพระองค์อยู่ที่นี่ขอทรงใช้ข้าพระองค์เถิด 우리 마지막으로 모두 함께 외쳐봅시다. 내가 누구를 보냈지? 주님 내가 여기 있나이다. 나를 보내소서. 누가 우리를 위하여 가지? 주님 내가 여기 있나이다. 나를 보내시옵소서. ขอให้เราทุกคนพูดพร้อมกันนะคะว่าข้าพระองค์อยู่ที่นี่นะคะข้าพระองค์อยู่ที่นี่พระเจ้าขอทรงโปรดส่งข้าพระองค์ไปเถิด 거금가 레스트를 기도합시다. อธิษฐานด้วยกัน 거룩하신 하나님 우리를 불러주심에 감사합니다. สรุปการแด่พระเจ้าผู้ยิ่งใหญ่สูงสุด 우리의 부족함을 십자가의 은혜로 덮으시고 주님의 부르심에 응답하는 신실한 종들이 되게 해주옵소서. พระเจ้าผู้ทรงยอมพลีพระชนเพื่อเราทุกคนบนไม้กางเขนของเจ้าข้าขอให้พระองค์ทรงสถิตอยู่กับเราทุกๆคน 이 학교가 하나님의 영광을 드러내는 도구가 되게 하시고 ขอให้ข้าพระองค์ทั้งหลายเป็นผู้รับใช้ที่ซื่อสัตย์ต่อการทรงเรียกของพระองค์ 우리 모두가 내가 여기 있나이다. 나를 보내소서 하고 고백하며 살게 하옵소서. ขอให้ศูนย์ภารกิจแห่งนี้ที่จะเป็นภาชนะเพื่อเผยแพร่พระสิริของพระองค์ 예수 그리스도의 이름으로 기도합니다. อธิษฐานในพระนามของพระเยซูคริสต์เจ้า คำของพระเจ้าที่มาถึงเราในเช้าวันนี้นะครับข้าพระองค์อยู่ที่นี่ขอทรงใช้ข้าพระองค์ไปเถิดนั่นก็คือตัวของเราเองที่จะเป็นภาชนะนะครับเป็นอุปกรณ์เป็นผู้ประกาศข่าวประเสริฐนะครับของพระเจ้าครับสำหรับพระเจ้าคำของพระเจ้า 오늘도 귀한 말씀 전해주셨는데 주여 내가 여기 있나이다. 나를 보내소서. 또 귀한 말씀 저희들이 모두 받아서 마음에 지켜서 말씀 따라 살도록 노력하겠습니다. Amen.
เจ้าสำหรับ 은혜라고 하는 귀한 찬양 불러주셔서 오늘 감사합니다. ครับแล้วต่อไปนะครับจะเป็นการกล่าววัตถุประสงค์ของการจัดตั้งพระคริสตธรรมนะครับ โดยอาจารย์มนตรีหมอแปลงนะครับประธานผู้จัดภาคที่10นะครับในการนี้ขอเชิญครับ 이 시간에 우리 신학교를 개교함에 있어서 우리 신학교의 목적 선언문 어떻게 우리가 이 신학교를 세우게 됐고 또 어떻게 앞으로 이 신학교를 통해서 해야 할지 그것을 준비했습니다. ก่อนจะเลยเนาะ 안녕하세요. ชั่วโมงมันจะมาแห่ที่แรกเนาะโตเนาะแบบก็ตัวเซลโนดิสิโจและก็เป็นองค์ประกอบที่จะเต็มด้วยสิ่งที่จะเต็มครับในเช้าวันนี้ก็เรียนนะครับท่านศาสนาจารย์อนุศาสนาจารย์ศิริพิบาลคณะกรรมการดำเนินการนะครับดำเนินงานแล้วก็คณะมิชชันนารีคณะผู้ร่วมงานนะครับคณะผู้กองทุกท่านนะครับที่เข้าร่วมนมัสการในช่องนี้ 오늘 아침에 저희 개교회에 참석해 주신 우리 목사님들, 장로님들 그리고 또 각교회 대표분들 그리고 노예 관련된 분들 또 학교에서 오신 분들 특별히 귀하게 한국에서 오신 모든 한 분 한 분 목사님들과 장로님들, 교사님들을 또 감사하게 생각하고 축복합니다. ครับก็ผมจะกล่าววัตถุประสงค์ของพระคริสตธรรมสนุนนะครับ 이 시간에는 우리 신학교 이름이 살로몬 신학교인데요. 이 신학교의 목적 선언문을 낭독하도록 하겠습니다. ซึ่งผมได้สรุปโดยสังเกตนะเพื่อที่จะให้มีความเหมาะสมกับในการนมัสการในภาคเช้าวันนี้นะครับ 오늘 이 아침에 이 찬지 선언문을 통해서 신학교가 또 귀한 말씀을 통하여 시작되겠습니다. ครับผมจะกล่าวโดยทั้งหมดแล้วจากนั้นผมจะให้ท่านศาสนาจารย์เจวันนะครับได้แปลเป็นภาษา 전부 다 읽고요. 그다음에 하나하나 할 때마다 전부 다 읽고 제가 또 전부 다 하고 통역하고 그렇게 하시자고 하시네요. คริสตจักรภาคที่ 10คณะคริสตจักรแบปติสต์สภาคริสตจักรในประเทศไทยนะครับปัจจุบันเรามีจำนวนคริสตจักรทั้งหมด27คริสตจักรหมวดคริสเตียน13หมวดคริสเตียนจุดประกาศ23แห่งมีสมาชิกสมบูรณ์626,216 คนสมาชิกสำรอง 3,226 คนซึ่งคริสตจักรและหมวดคริสเตียนจุดประกาศต่างๆเหล่านี้ได้กระจายออกไปในพื้นที่4จังหวัดภาคเหนือตอนบนคือเชียงรายเชียงใหม่ลำปางลำพูนและแพร่นะครับด้วยคำอธิษฐานพร้อมกับนิมิตที่จะมีส่วนร่วมในพระมหาบัญชาของพระเยซูคริสต์คริสตจักรภาคที่10จะมีโครงการเปิดศูนย์พระคริสตธรรมซาโลโนโดยใช้ชื่อว่าสถาบันพระคริสตธรรมซาโลโนในภาษาอังกฤษ Salone Theological Seminary ตัวย่อ STS โดยความร่วมมือระหว่างคริสตจักรภาคที่10คณะมิชชันนารี PLOK จากประเทศเกาหลีใต้โดยมุ่งเน้นในการสร้างและพัฒนาผู้นำรุ่นใหม่ ให้มีคุณวุฒิและทักษะเป็นที่ยอมรับของคริสตจักรชุมชนเพื่อให้สามารถดำเนินภารกิจได้อย่างมีประสิทธิภาพในโลกที่เปลี่ยนแปลงได้อย่างมีประสิทธิภาพด้วยความรู้ที่ถูกต้องตามหลักพระคัมภีร์พัฒนาผู้นำสนับสนุนการสร้างสาวกตามพระมหาบัญชาของพระเยซูคริสต์โดยส่งเสริมการขยายแผ่นดินของพระเจ้าให้ก้าวไกลยิ่งขึ้นโดยสถาบันพระคริสตธรรมซาโลโนมีวัตถุประสงค์ดังนี้ 1. เพื่อผลิตผู้นำคริสเตียนที่มีคุณภาพทั้งด้านวิชาการและด้านจิตวิญญาณ 2. เพื่อส่งเสริมการศึกษาพระคัมภีร์อย่างเป็นระบบตามหลักศาสนศาสตร์ 3. เพื่อเป็นศูนย์พระคริสตธรรม
คัมภีร์ในการฝึกอบรมผู้นำคริสเตียนในคริสตจักรภาคที่ 4. เพื่อเตรียมผู้รับใช้ในการทำภารกิจท่ามกลางโลกที่กำลังเปลี่ยนแปลงได้อย่างมีประสิทธิภาพ ทั้งนี้เพื่อตอบสนองนโยบายและยุทธศาสตร์ของคริสตจักรภาคที่ 10 เพื่อให้บรรลุตามเป้าหมายที่กำหนดไว้ในการทำภารกิจของพระเจ้าดังพระมหาบัญชาขององค์พระเยซูคริสต์ในพระธรรมมัทธิวบทที่ 28 ข้อ 18 ถึง 20 ได้กล่าวไว้ว่าพระเยซูจึงเสด็จเข้ามาใกล้แล้วตรัสกับเขาว่าฤทธานุภาพทั้งสิ้นในสวรรค์ก็ดีในแผ่นดินโลกก็ดีทรงมอบให้ไว้แก่เราแล้วเหตุฉะนั้นเจ้าทั้งหลายจงออกไปสั่งสอนชนทุกชาติให้เป็นสาวกของเราให้รับบัพติศมาในพระนามแห่งพระบิดาพระบุตรและพระวิญญาณบริสุทธิ์สอนเขาให้ถือรักษาสิ่งสารพัดซึ่งเราได้สั่งพวกเจ้าไว้นี่แหละเราจะอยู่กับเจ้าทั้งหลายเสมอไปจนกว่าจะสิ้นยุคข้าพระองค์อยู่ที่นี่จงใช้ข้าพระองค์ไปเถิด 목적 선언문 읽으셨습니다. 읽으시고 다 했는데 마지막에 또 나를 보내셔서 얘기하셨습니다. 제가 목적 선언을 한국어로 읽어드리면 살로모 신학교 목적 선언문 현재 100개 가까이 되는 교회가 노예 안에 있고 저희 신도의 선교 지역은 치앙라이, 남방, 람풍, 푸에까지 복음이 지금 계속 여러 부에 걸쳐져서 복음이 지금 전해지고 있습니다. 예수 그리스도의 지상 대명령에 동참하고자 기도하며 비전을 품고 이제 이 신노회 안에 그리고 다른 노예를 향하여 태국당을 향하여 저희 신노회와 한국기독교 장로회 PROK가 협력하여서 살로모 신학교 STS 이 신학교를 설립을 하게 됩니다. 이 신학교는 변화하는 세상에서 선교를 잘할 수 있도록 그리고 지역교회를 이끌어갈 수 있는 그리고 이 태국당을 이끌어갈 수 있는 자격과 또 지역교회가 인정하는 역량을 갖춘 지도자들을 양성하고 개발하는데 신학교의 목적이 있습니다. 정확한 성경 지식을 바탕으로 지도자들을 양성하고 예수 그리스도의 지상 대명령에 따라 제자 훈련을 하며 하나님의 나라를 확장할 것입니다. 우리 살로모 신학교의 목적은 다음과 같습니다. 1. 학문적으로나 영적으로나 자격을 갖춘 기독교 지도자를 양성합니다. 2. 신학교의 그 원칙과 그 원리에 따라서 규정에 따라서 성경을 체계적으로 연구하고자 합니다. 3. 신도회를 비롯한 태국교회 지도자들을 양성하고자 하는 그런 요람이 되겠습니다. 네 번째 마지막 변화하는 이 세상에서 사명을 효과적으로 수행할 수 있는 주의 종들을 준비를 시켜내는 것입니다. 이는 예수 그리스도의 지상 대명령에 따라서 하나님의 어떤 맡겨주신 사역들을 수행하는데 그 하나의 것들을 이루고자 하는 하나님의 어떤 은혜요 하나님의 또한 그 부름에 대한 저희의 응답입니다. 마태복음 28장 18절에 20절에 주님께서 말씀하셨습니다. 하늘과 땅의 모든 권세를 내게 주셨으니 그러므로 너희는 가서 모든 민족을 제자로 삼아 아버지와 아들과 성령의 이름으로 세례를 주고 내가 너희에게 분부한 모든 것을 가르쳐 지키게 하라. 볼지어다 세상 끝날까지 내가 너희와 항상 함께 있으리라. 아멘. 그러시면서 목사님 하신 말씀을 하셨어요. 주여 내가 여기 있나이다. 나를 보내소서. 감사합니다. ครับก็เป็นบทประสบในการจัดตั้งกิจกรรมของภาคที่10นะครับใช้ชื่อว่าโซโลนะครับก็ในส่วนระเบียบนมัสการก็จะมีด้านหลังนะครับก็จะมีหลักการเรียนผลแล้วก็ในส่วนของผู้รับผิดชอบโครงการนะครับพี่น้องก็สามารถที่จะดูได้นะครับในโอกาสต่อไปนะครับผู้ที่จะอธิษฐานเพื่อการเปิดพระพิธรรมในครั้งนี้นะครับขอเรียนเชิญท่านศาสตราจารย์ประสิทธิ์ธุรวรนะครับรองประธานผู้จัดภาคที่10ที่จะเป็นผู้อธิษฐาน
이 시간에는 또 신학교를 시작하면서 하나님께 의탁드리는, 신학교를 의탁드리는 인도해달라고 하는 기도를 노예 부회장이기도 하신 우리 프란시스 라운 우리 목사님께서 기도 인도하시겠습니다. 전부 기도하고 제가 좀 다 하지 않고 짧게 도통역하도록 하겠습니다. พระโอษฐ์เคยการถึงผ่านขอเรามอบใจแด่พระเจ้ามรณาสงการข้าแต่องค์พระผู้เป็นเจ้าพระเจ้าฟ้าสวรรค์และแผ่นดินโลกพระเจ้าทรงเปี่ยมด้วยพระคุณและความรักมั่นคงของพระองค์มีต่อชีวิตของข้าพระองค์ทั้งหลายขอบพระคุณพระองค์สำหรับวันที่ดีๆซึ่งพระเจ้าทรงจัดเตรียมทำชีวิตของพี่น้องในคริสตจักรภาคที่10พี่น้องจากPROKที่เรามีโอกาสได้ร่วมทำภารกิจของพระเจ้าในส่วนของพระคริสตจักรชาลโลข้าแต่พระเจ้าเราโมทนาขอบคุณพระองค์อย่างยิ่งซึ่งพระเจ้าทรงเป็นเบื้องต้นและเบื้องปลายพระเจ้ารู้จักข้าพงทั้งหลายก่อนที่อยู่ในคันมารดาพระเจ้าทรงเรียกเราตามพระคำของพระเจ้าบอกว่าข้าพระองค์อยู่ที่นี่ทรงใช้ข้าพระองค์เถิดแต่พระเจ้าโมทนาขอบคุณพระเจ้าและสถาบันของพระองค์ในพระคริสตจักรที่กำลังจะเกิดขึ้นขอบคุณพระเจ้าสำหรับงบประมาณค่าใช้จ่ายต่างๆที่เรามีโอกาสได้จัดเตรียมสิ่งเหล่านี้ซึ่งผ่านทางพี่น้องไม่ว่าจะในส่วนของต่างประเทศและก็พื้นที่ในคริสตจักรในชุมชนที่เราถือยื่นและมีส่วนร่วมในการที่จะมีการพัฒนาผู้รับใช้ของพระเจ้าในคริสตจักรภาคที่10ตามสิ่งที่เราได้ยินได้ฟังถึงหลักการและเหตุผลต่างๆเพื่อพัฒนาผู้รับใช้ของพระเจ้าให้มีหลักข้อเชื่อที่ถูกต้องมีหลักศาสนศาสตร์ที่แม่นยำและรักษาความเป็นอัตลักษณ์ของพี่น้องในคริสตจักรภาคที่10และ TKBC นี่เป็นจุดแข็งข้าแต่พระเจ้าที่เราทั้งหลายเชื่อและไว้วางใจในพระเจ้าพระบิดาเจ้าข้าในวันนี้เราโมทนาขอบคุณพระเจ้าครับพี่น้องบุคลากรวิทยากรต่างๆที่จะเข้ามามีส่วนร่วมในการที่พัฒนาพี่น้องผู้รับใช้ของพระเจ้าไม่ว่าจะมาจากภาคส่วนไหนของพระเจ้าทรงโปรดตรัสเตรียมพี่น้องวิทยากรบุคคลเหล่านี้ที่จะเข้ามามีส่วนผลักดันผู้รับใช้ของพระเจ้าให้ความรู้การศึกษาที่ทำให้ผู้รับใช้ของพระองค์ได้เติบโตขึ้นมีนิมิตเป้าหมายที่ชัดเจนในการที่รับใช้และปฏิบัติพระผู้เป็นเจ้ามีพระพรมาเหนือวิทยากรเหล่านั้นทุกคนข้าแต่พระเจ้าในเช้านี้โมทนาขอบคุณพระองค์สำหรับคริสตจักรภาคที่10ตั้งแต่27คริสตจักรหมวดต่างๆแล้วก็พี่น้องที่จะมีโอกาสได้ส่งผู้รับใช้ของพระองค์ที่เข้ามารับการเสริมในส่วนของพระคริสตจักรในหลักสูตร2 ปีเราเชื่อว่าจากการที่มีโอกาสได้เข้ามาสู่หลักสูตรในครั้งนี้จะทำให้เขาได้เรียนรู้ถึงพระวจนะของพระเจ้าด้วยชีวิตไม่ว่าหลักสูตรในพระคริสตจักรหลักสูตรที่เป็นส่วนของวิชาชีพต่างๆซึ่งเราคาดหวังว่าพระคริสตจักรสถาบันแห่งนี้จะทำให้เขาได้เข้มแข็งขึ้นและรับใช้ทุ่มเทในงานของพระเจ้ามากยิ่งขึ้นข้าแต่พระเจ้าในเช้าวันนี้เราโมทนาของพระเจ้าสำหรับพี่น้องทุกคนทุกท่านทุกภาคส่วนที่มีโอกาสได้มานมัสการพระเจ้าในเช้านี้ขอพระเจ้าทรงโปรดเทพระพรมายังพี่น้องข้าพระองค์ทั้งหลายทุกๆคริสตจักรและทุกๆเขตที่มีโอกาสนมัสการและพี่น้องทุกคนที่มีส่วนร่วมไม่ว่าจะมาจากโรงเรียนมาจากสถาบันโรงพยาบาลข้าแต่พระเจ้าและพี่น้องทุกคนที่จะกระทำให้ภารกิจของพระเจ้าสำเร็จรุ่งโรจน์นั้นเราเชื่อว่าพระเจ้าผู้ทรงตั้งต้นวันดีไว้และพระองค์จะกระทำให้สำเร็จอาจารย์ฐานและมอบสถาบันพิสัยแห่งนี้ให้อยู่ภายใต้การทรงนำและการอวยพระพรที่มาจากพระองค์ทุกด้านรอบด้านอธิษฐานขอบพระคุณพระองค์ในพระนามของพระเยซูคริสต์เจ้า 하나님 아버지 오늘 이제 신학교를 시작하게 됩니다. 하나님 이 신학교를 주님께서 인도하시고 또 축복하여 주옵소서. 오늘 들은 말씀 귀한 말씀이십니다. 이사야 6장 8절의 말씀처럼 주님 내가 여기 있나이다. 나를 보내소서라고 하는 그런 부르심에 대한 응답으로 귀한 주의 종들을 세워 주옵소서. 이제 하나님 준비할 때부터 이제 신학교가 진행되고 신학교의 모든 여정 가운데 우리 하나님께서 항상 함께 하시고 복을 베풀어 주옵소서. 하나님 아버지 기독교의 지도자들을 양성하게 하시고 특별히 목회자들을 양성하고 장로님들을 양성하고 그 특목교회를 이끌어갈 위대한 리더들을 잘 양성할 수 있는
귀한 신학교가 되게 하여 주옵소서. 특별히 바른 교회관, 바른 성경관을 가지고서 목회를 잘할 수 있는 죄종들이 배출되는 귀한 학교가 될 수 있도록 인도하여 주옵소서. 함께 수고하는 우리 여러 책임자들을 축복하시고 강사분들을 축복하시고 교수들을 축복하시고 하나님 수고하는 모든 이들을 축복하여 주옵소서. 또한 뒤에서 기도하며 돕는 신도의 모든 교회들을 축복하시고 이제 또한 한국기독교 장로회 함께 참여하시고 기도하시고 후원하시는 모든 교회들을 주님 축복하여 주옵소서. 특별히 오셔서도 이제 말씀을 전해주시는 한국교회 목사님들, 장로님들도 강사분들도 축복하여 주옵소서. 여러 과목을 진행할 때 하나님 앞에 귀한 지혜를 받으며 많은 공부를 잘하게 하시고 또한 자립하는 귀한 또 여러 가지 프로그램도 같이 그 과정 가운데 하고자 하오니 하나님 교회들이 회복당해서 아름다운 모습으로 우뚝 서서 자립하고 부흥할 수 있도록 이 신학교를 축복하여 주옵소서. 하나님 오늘 예배를 통하여 참석한 모든 분들이 계십니다. 한 분 한 분 모두 하나님께서 바라보시며 축복하여 주옵소서. 예수 그리스도의 이름으로 기도드리옵나이다. 아멘.ครับในลำดับต่อไปนะครับนมัสการจะสรรเสริญพระเจ้าด้วยบทเพลงพระเยซูพระชาตินะครับเพลงสรรเสริญพระเจ้าครับในการนี้ขอเป็นทุกท่าน 전부 다 일어나셔서 이제 두 번째 장 예수 사랑하시고 출사가 있는데요. 저보고도 해달래요. ท่านแรกนะครับท่านผู้ปกครองชาอินกีนะครับที่เราได้ผู้กล่าวแสดงความยินดี 한국 장로회 연합회 회장님이신 우리 차인기 장로님 출사 해주시겠습니다. 끼용 และท่านที่สองนะครับผู้ปกครองศาสตราจารย์พิเศษนะครับดร.ประพันธ์ทัศนียกรนะครับเป็นท่านที่สอง 그리고 두 번째로는 우리 사사다디 이사장님이신 우리 각도 프라판 우리 장로님께서 해주시겠습니다. 할렐루야. 먼저 하나님께 감사와 영광을 올립니다. 오늘 태국 치앙라이 북시 살로노 신학교 개교를 여러분과 함께 맞이하게 됨을 진심으로 축하드리며 특별히 PRK 전국 장로연합회 회장으로 여러분과 함께 축하의 자리에 함께하게 되어 무한한 영광입니다.
한국 PROK 전국장로연합회가 제36회기부터 시작된 태국 CCT 신노회와의 선교 협력이 이제 목회자를 양성하는 살로모 신학교 개교식과 함께 더욱 발전하는 모습과 선교의 더 큰 틀을 갖추게 되었습니다. 이것은 모두 하나님의 크신 은혜와 사랑이며 태국을 사랑하고 온 세상 사람들이 복음을 통해 구원받기를 원하시는 하나님의 크신 섭리에 감사드리며 다시 한번 진심으로 축하를 드립니다. 2025년은 대한민국이 일본 강점기로부터 광복을 맞은 지 80주년이 되는 해로 지난 8월 14일부터 16일까지 PROK 충북노회가 속해 있는 충북 청주 모스크에서 제44회 전국 장로대회가 사랑으로 평화를 이루는 하나님 자녀되다는 주제로 개최되었습니다. 이 전국 장로대회에서 태국을 사랑하시는 하나님의 선교의 역사하시니 PROK 전임 회장님들을 필두로 각 장로회에서 4천만 원을 헌금해 주셨습니다. 이 헌금으로 살로모 신학교를 지원할 비전센터 1을 건축할 기초를 놓아주셨고 속히 완공하여 살로모 신학교의 실질적 지원 방편이 모색되면 이 선교센터는 가장 이상적인 동남아 지역 선교 지지로서의 사명을 감당할 수 있으며 저 여러분은 이 위대한 일을 감당하는 장본인들이 될 수 있을 것입니다. 예수께서 저와 여러분에게 이렇게 말씀하셨습니다. 마태복음 28장 19절부터 20절에 이런 말씀을 하셨습니다. 너희는 가서 모든 민족을 제자로 삼아 아버지와 아들과 성령의 이름으로 세례를 베풀고 내가 너에게 분부한 모든 것을 가르쳐 지키게 하라. 내가 세상 끝날까지 너희와 항상 함께 있으리라 하시니라. 아멘. 이 말씀에 충실한 CCT 신노회와 PROK에 속한 모든 교회 저와 여러분 모두가 되기를 축복하며 축사에 가름합니다. 샬롬. 두 번째 이제 축사는 우리 차인기 전국장로회한테 회장님 다음으로 학교 사학사색사 이사장이신 우리 닥터 프라이안 장로님이셔요. 저희 신도의 로어 밑에 코끼리타를 의만한 교회입니다. 해주시겠습니다. 정보 말씀하고 제가 좀 정리해서 전하도록 하겠습니다. 저부터 목사님들, 장로님들 참여하신 모든 분들께 감사를 드립니다. 이렇게 또 함께 섬기고 사역할 수 있게 돼서 하나님께 너무 감사합니다. 이 신학교는 하나님께서 계획하시고 또 인도해 주실 것입니다. 그리고 우리 PROK, 우리 한국기독교 장로회가 우리 선교사님을 보내어 주시고 이렇게 사역할 수 있게 해주셔서 그리고 또 우리 한국교회에서 여러 교회에서 오셔서 저희 신노회와 또 학교와 이제는 신학교까지 함께 해주셔서 너무나도 저희들이 감동을 많이 받습니다. 특별히 노회 임원분들과 또 학교에서 이곳에서 일하고 있는 우리 선교사님들에게도 선교사님 가족에게도 감사를 드립니다. 교육의 중요성이 얼마나 중요한지 모릅니다. 저는 학교에서 아이들을 가르치고 있고 현재 학교에 지금 교사와 이사장까지 해서 40년이 넘는 동안 학교에서 교육을 하고 있는데 교육을 받아야지만 세상을 살아가는 법, 지혜가 생기고 그런데 또 이런 귀한 주의 종들을 기르는 교육을 통해서 이제 많은 하나님의 말씀을 알게 되고 뜻을 알게 돼서 그것을 펼쳐나가는 귀한 일들이 일어날 것입니다. 그리고 중삼학교 학생들이 또 고삼학교 학생들이 졸업을 해서 이제 이 학교 신학교에 와서 이제 공부를 많이 하게 될 것입니다. 교실도 준비된 것 같고 예배당 셰프실도 준비된 것 같고 또 한국에서 오신 분들과 함께 교수진 강사진을 해서 저희도 태국도에서 교수진도 준비해 준 것 같고 이제 세정도 저희도 좀 하겠지만 특히 한국기독장로회 우리 전국장로연합회에서 신학교 후원회에서 많이 애를 써주셔서 지금 이 귀한 신학교육을 위해서 모든 것들을 할 수 있게 됨을 또한 감사를 드립니다. 이것을 통해서 이곳에서 인재들이 배출이 돼서 교회마다 그리고 지역마다 이제 나가서 복음을 전파할 때 하나님의 나라가 확장될 것입니다. 이를 위해서 함께 해주시는 여러분들에게 감사를 드리고 또한 축하를 드립니다. 감사합니다. ขอขอบคุณทั้งสองท่านนะครับที่เป็นตัวแท
ความดีๆที่จริงมีหลายท่านนะครับเราก็เอาเป็นตัวแทนที่สำคัญในเช้าวันนี้นะครับ 두 분에게 감사를 드립니다. 한국교회를 대표해서 이렇게 또 우리 전국장로연합회 우리 회장님께서 차기회장님께서 축사를 해주셨고 또 태국의 대표로서 우리 또 이사장님께서 이렇게 축사를 해주셨습니다. 감사합니다. ครับและในลำดับต่อไปนะครับก็จะเป็นการมอบโล่เกียรติคุณนะครับสำหรับผู้ที่มีส่วนสนับสนุนในส่วนการก่อสร้างอาคารตอนแรกเราใช้เป็นพุทธิซัมตั้งแต่เป็นพุทธิซัมเดี๋ยวนี้เราจะเรียกชื่อว่าเป็นอาคารพุทธิซัมตอนแรกเราใช้อเนกประสงค์อยู่นะครับตอนนี้เมื่อเราเปิดพุทธิซัมแล้วนะครับเราก็จะใช้เป็นชื่อว่าอาคารพุทธิซัมนะครับมีส่วนสนับสนุนนะครับรวมทั้งการระดมทุนในการสร้างอาคารต่างๆนะครับจะมีอยู่2ท่านครับผม 자, 먼저 처음으로 이 시간에는 감사제를 증정하는 시간을 갖도록 하겠습니다. 먼저 우리 태국에서 첫 번째 분 우리 김문희 목사님 신학교 후원하고 또 운영위원회 여러 위원들이 계시지만 대표로 운영위원장님이신 우리 김문희 목사님께 감사표를 전달합니다. 신학교 운영위원장님께 모든 위원들을 대표해서 드립니다. 박수. 이 모습들을 만들어주신 우리 전국장로교 연합회에 드립니다. 우리 회장님이신 차인기 회장님. เป็นผู้ที่ระดมทุนสร้างในส่วนต่างๆนะครับสนับสนุนในทุกส่วนนะครับในการก่อสร้างศูนย์พันธกิจของเราครับขอพระเจ้าทรงเป็นพระพรนะครับ 같이 사진 포토. 네, 있어요. 들어 계세요. เดี๋ยวขออีกครั้งนะ 께 박씨 PRK 가보. 이제 준비해 주신 아장 ขอเชิญท่านประธานครับของที่ระลึกนะครับจากคณะ PRK นะครับเราขอบคุณพระเจ้าสำหรับภารกิจที่ร่วมรับใช้ด้วยกันนะครับขอบคุณพระเจ้าครับอาจารย์ครับมีอันเดียวใช่ไหมครับอาจารย์ครับขอให้เดียวขอบคุณครับคำสัญญา 그거 여러 개 있네요. ครับผมอีกท่านหนึ่งนะครับที่ทำงานร่วมกับเราตลอดนะครับเราดองผู้ร่วมงานท่านศาสตราจารย์ลีแจกวางครับผมอันนี้คณะ PRK ก็จะถือโอกาสมอบให้นะครับในการร่วมภารกิจด้วยกันนะครับถึงว่าอาจารย์ลีแต่งตัวหล่อนะครับวันนี้ครับส่วนสายนี้ถ้าไม่เอาให้ผมนะอาจารย์ครับผมอยากได้เป็นที่ระลึกด้วยครับขอเสียงปรบมือครับขอบคุณพระเจ้าครับ 같이 서희 같이 ครับ 세 명. 우리 โอเคอีกครั้งหนึ่งนะครับสองท่าน 가운데 쓰시죠. 열어주시죠. 그러세요. 저렇게 그래. ผมเข้าใจว่าเขาวหน้าก็โรงเรียนด้วยนะครับอาจารย์เราก็ร่วมกันสามฝ่ายนะครับเนาะโรงเรียนภาค 이쪽 แล้ว 보시고. ก็คณะวิชา 아이 카파 PRK 이 라이 탑ทั้งหมด27แล้วก็เครื่องจักรหลายที่ยักษ์ช่วยแล้วก็ยักษ์เจ้าหมูแล้วก็พันธกิจการภาคสิทธิ์ด้วย
라이프 리치 않고 먹인 거 미브라치 떤땅 카나 푸 사납사는 그리스 파크리탐 사르모 라 프라만 20 그리치 않과 마부엉 그리고 웰랑이 또텐 삼콘 마 그리고 하이 프라카 깨티바 하이 약한 깨티바 ตอนนี้ใช่ไหมอาจารย์ 오늘 이렇게 저희 신노회 중심으로 태국 단위 복음을 전할 수 있는 우리 살로노 신학교 이렇게 하는데 교회의 목사님들 강사로 수고해 주시는 교수분들을 이제 여군도 있지만 한국에도 있으셔서 그분들이 여러분이 계시지만 그중에서 오늘 세 분 대표가 우리 같이 오셨습니다. 그래서 세 분께 그 교수 임명장 드리도록 하겠습니다. ตัวแทนที่จัดต่างๆที่สนับสนุนในการก่อตั้งพระคริสตจักรนะครับ แต่วันนี้มา3ท่านนะครับจะมอบให้กับตัวแทนที่มาร่วมในวันนี้ ท่านแรกศาสนาจารย์คิมมุนท่านที่สองศาสนาจารย์อียุนโปทวนผงอายุเท่ากันเรียนด้วยกันท่านที่สามศาสนาจารย์จางอินดอกรุ่นพี่저보다 선배님 여러분 계시지만 그 중에서 이제 세 분께 그리고 다른 것들을 이제 가지고 가셔서 한국에서도 전달해 주셨으면 감사하겠습니다. เราเห็นว่าพระเจ้า 카나 푸 사납사는 그리짝 살로노 타키탐 살로노 또니 거 크랑데 뜨언라 툭던 능센바 티라 거동 펑펑펑 อาจารย์ประชาสัมพันธ์แล้วนะครับอาจารย์จะสนับสนุนเดือนละ100,000 บาทนะครับปีละ100,000ใช่ไหมอาจารย์เดือนละ100,000ครับผมขอบคุณพระเจ้าครับ ไม่ใช่ปีละ ขอพี่น้องปรบมือขอบคุณด้วยนะครับ 오늘 전국장로회 감사한다고 하는 지금 인사를 해주셨어요. 고맙습니다. 그럼 예쁜이 ครับสุดท้ายนี้นะครับเราขอบคุณพระเจ้าสำหรับการนมัสการในเช้าวันนี้นะครับขอบคุณผู้มีส่วนร่วมในการนมัสการทุกท่านนะครับขอบคุณทีมมิชชั่นนะครับจาก PLK ท่านศาสตราจารย์ดีเจกวางครอบครัวภรรยานะครับคณะผู้บริหารจากโรงเรียนศาสนศึกษานะครับแล้วก็ทีมงานศาสนกิจทางส่วนผู้บริหารดนตรีด้วยนะครับจากโรงเรียนศาสนศึกษาท่านศาสนาจารย์นะครับศรีบานผู้รับใช้ก็ตัวแทนกรรมการอำนวยการทุกท่านนะครับดำเนินงานทุกท่านที่มาร่วมในการนมัสการในเช้าวันนี้เราเชื่อว่าทุกสิ่งที่เราได้เริ่มต้นกับพระเจ้านะครับฝากไว้กับพระเจ้าพระเจ้าจะทรงนำให้แผนการทุกสิ่งทุกอย่างนั้นสำเร็จเป็นที่ชอบต่อน้ำพระทัยของพระเจ้าพระเจ้าทรงตั้งต้นการดีและพระองค์จะทรงทำให้สำเร็จในวันขององค์พระผู้เป็นเจ้าขอพระเจ้าทรงโปรดประทานพี่น้องทุกท่านครับ 한국어를 한번 막 이렇게 소개하면서 다 했는데 한꺼번에 쭉 하면 참여해주신 또 기도해주시고 축하해주시는 모든 분들께 감사드립니다. สุดท้ายนี้จะขอพรโดยท่านศาสตราจารย์ประสิทธิ์ตาคำที่ปรึกษาคริสตจักรภาคที่10และเราจะตอบสนองด้วยเพลงอาเมนอาเมนอาเมนครับ 마지막으로 프로시탁한 목사님께서 나오셔서 축도해 주시겠고요. 아멘 아멘 아멘으로 축도 선언을 하겠습니다.
กระเรียนเชิญศาสนาจารย์ทุกท่านที่จะขึ้นมามาพร้อมกันและเรา 어떤 จะพบ 분들은 목사님들 올라오시대. 우리 한국 분들은 목사님들 올라오셨으면 좋겠습니다. 목사님들 올라오세요. 목사님들 และ 올라오세요. ไม่ถูกกีฬาอะไรยุค 목사님들 올라오세요. 홈가우리 누가 있잖아요. 목사님들 가운데 올라오세요. แกเบอร์เคสจะเรียกขอรับกระพรยุโรปยุก็ยกสมุนยุคนั้นยก 손 들고 같이 축도하겠습니다. สิบเดือนนาปากจะยาวลงกว่าเลิศนียสามลูกผมเจอสามาตาลอลาลกวสารโนเลิศที่วักษาเคปะเอบาตพิตามาเลิศเวบโคเรียก็เฮลัมที่เลิศวกสารโนดอโตเซมาสุวัตพิตามาเลิศแกรอลิสสีโจเลิศกวสารโนก็จิบลุจิตอมเจนาเตลเชนอLeksa lupu leksa ta ebasa tetukia kesa ulaka thobo do pakhi nyana lerk kuta sukriya lupu pata ta kui sasasiata lelo mulune mon ko don puwe puwasalono lisasijo sarakanai tui chunya tu taluta ke asoso kakan ki 아,